Hello IT family, very good morning and welcome to another day in my life. సో ఈ రోజు మీరు చూస్తుంది వచ్చేసరికి మండే వ్లాగ్ అండ్ మార్నింగ్ అయితే వీడియో అయితే రికార్డ్ చేస్తూ ఉన్నాను. బయట వర్షం అయితే సూపర్గా పడుతుంది అనమాట. మిడ్ నైట్ నుండి కూడా వర్షం స్టార్ట్ అయిపోయి అలా పడుతూనే ఉంది. సో వెదర్ని అయితే ఫుల్గా ఎంజాయ్ చేస్తున్నాం. అండ్ లక్కీ కూడా నాతో పాటు పొద్దున్నే లేచిపోయాడు. లక్కీ ఏదో ధ్యాసలో ఉన్నాడు. సో వ్లాగ్ అయితే చూస్తూ ఉండండి అండ్ వీడియోని లైక్ చేయడం అయితే అస్సలు మర్చిపోవద్దు. లైక్ చేసి వీడియోని చూడడం అయితే కంటిన్యూ చేయండి. లక్కీ కోసం ఫుడ్ అయితే ప్రిపరేషన్ చేస్తున్నాను. సో ఈరోజు పప్పు అన్నం అయితే తినబోతున్నాడు అనమాట లక్కీ. అండ్ నిన్న కామెంట్ సెక్షన్లో వచ్చేసరికి రైస్ 3 పూట్ల పెడుతున్నారా అని అంటున్నారు. ఎస్, 3 పూట్ల కూడా నేను రైస్ అయితే పెడుతున్నాను. దాంతోపాటు ఫ్రూట్ అండ్ అలాగే ఎగ్ ఇలాంటివి కూడా ఏంటంటే మిడ్ మీల్స్ లాగా అనమాట మధ్య మధ్యలో పెడుతున్నాను. యాక్చువల్లీ కామెంట్కి రిప్లై చేసా, బట్ స్టిల్ ఏంటంటే వీడియోలో చూసే వాళ్ళు ఎక్కువ ఉంటారు కాబట్టి మళ్ళీ వీడియోలో అయితే క్లియర్గా చెప్తున్నాను. అండ్ ఈ పని అయితే చాలా ఉందండి, ఎందుకంటే నిన్న వీడియోస్ అవి రికార్డ్ చేసుకున్న తర్వాత బట్టలు ఫోల్డ్ వేసేద్దామని అనుకున్నాను కానీ అస్సలు ఓపిక లేదు. ఇంకా వెంటనే అలా పడుకుండిపోయామన్నమాట. సో ఇంకా అవన్నీ ఫోల్డ్స్ వేసుకుని ఇంకా ఈరోజు ఫుడ్ అది ప్రిపేర్ చేసుకుని బ్రేక్ఫాస్ట్ వచ్చేసరికి వేడి వేడి సాంబార్ ఇడ్లీ. మొన్న తీసుకున్న బ్యాటరీస్ తీసుకురారా? ఓకే, వెయిట్. వేరే బ్రాండ్వి తక్కువకి వస్తాయి కదా, ఇవన్నీ తీసుకున్నాం. అదే మేజర్ డిఫరెన్స్ చెప్తాను. వేరే బ్రాండ్వి మనకి తక్కువ వస్తాయి, అలానే ఇది ప్రైస్ మరి ఎక్కువ అన్నానికి కూడా ఏం కాదు. సో అవి మీకు మాక్సిమం ఒక బ్యాటరీ 18 రూపీస్ అలా పడుతుంది కదా. ఇది మహా అయితే 22 రూపీస్ పడుతుంది బ్యాటరీ. కానీ డిఫరెన్స్ ఏంటంటే ఈ బ్యాటరీ వేసి ఎన్ని మంత్స్ అవుతుంది చెప్పు? 2 to 3 months అవుతుంది అనుకుంటా పని చేయడం ఆగిపోయినాయి. బట్ ఈ బ్యాటరీస్ వేసామంటే మనకి 1 year వరకు మళ్ళీ బ్యాటరీస్ మార్చాల్సిన అవసరమే రాదు. అందుకనే నేను డ్యూరాసెల్ ఆల్కలిన్ బ్యాటరీస్ అయితే చూస్ చేసుకున్నానండి. నాకనే కాదు, ఎవ్రీడే లైఫ్లో ఖచ్చితంగా బ్యాటరీస్ యూసేజ్ అన్నది మన ఇంట్లో చేస్తూనే ఉంటాము. మన టీవీ రిమోట్తో మనకున్న అటాచ్మెంట్ వేరేగా చెప్పాల్సిన అవసరం లేదు కదా. టీవీ రిమోట్స్ అనే కాదు, ఇప్పుడు పిల్లలు ఉన్నారు, సో వాళ్ళు ఆడుకునే టాయ్స్ కానీ, మనకు పండగలు వస్తున్నాయి డెకరేషన్ చేసుకోవాలన్నా సరే మనకు బ్యాటరీస్ యూసేజ్ అన్నది ఎక్కువ అవుతూ ఉంటుంది. సో ఆ కేసులో ఏంటంటే మనం ఇది యూజ్ చేసుకోవచ్చు అనమాట. ఇది ఏంటంటే బ్యాటరీస్లో బేసికల్లీ ఏంటంటే నేను స్టడీ చేస్తే నాకు తెలిసింది ఏంటంటే 2 types ఉంటాయన్నమాట. ఒకటి వచ్చేసరికి ఆల్కలిన్ బ్యాటరీస్ ఉంటాయి, ఇంకోటి వచ్చేసరికి కార్బన్ జింక్ బ్యాటరీస్ ఉంటాయి. కార్బన్ జింక్ బ్యాటరీస్ వచ్చేసరికి ఏంటంటే మనకి ప్రైస్ అన్నది మార్కెట్లో చూసుకుంటే కొంచెం తక్కువ అని అనిపిస్తుంది, బట్ ఇది కొంచెం ప్రైజీ అని అనిపించవచ్చు. బట్ ఏంటంటే దానికంటే 2 times లాంగర్ ఉంటుంది అనమాట. ఫర్ ష్యూర్ 1 year వరకు మనకైతే వచ్చేస్తాయి. అండ్ ఏంటి అంటే దీని షెల్ఫ్ లైఫ్ కూడా బాగా ఎక్కువండి. దగ్గరగా 10 years పాటు మనం స్టోర్ చేసాం అనుకోండి, పవర్ అన్నది డిశ్చార్జ్ అవ్వకుండా ఉంటుంది. అంటే ఒక సర్టెన్ టెంపరేచర్ దగ్గర మనం స్టోర్ చేసుకున్నట్టయితే ఖచ్చితంగా అలా ఉంటాయి అనమాట. ఈ బ్యాటరీస్ వచ్చేసరికి లీకేజ్ ప్రూఫ్ కూడా అయితే ఉంటాయి. వాటితో పాటు ఈ కార్ల బ్యాటరీలు కూడా అయిపోయాయి. యా, ఇది వచ్చేసరికి ఏంటంటే స్మాల్ సైజ్ అండి. మనకి బిగ్ సైజ్ కూడా ఉన్నాయి. రెండు కూడా ప్రైస్ మాత్రం సేమే పడుతున్నాయి అనమాట. ఇది తీసుకున్నా అది తీసుకున్నా ఎప్పుడు కూడా మేము షీట్స్ వైసే తీసేసుకుంటాము. ఎందుకంటే ఇంట్లో బ్యాటరీస్ ఎప్పుడు క్లాక్ లో మనకి బ్యాటరీస్ అయిపోతాయో మనకి తెలియదు కదా. అందుకని ఎప్పుడు కూడా ఎక్స్ట్రా షీట్స్ కింద మెయింటైన్ చేస్తూనే ఉంటాం. అమ్మయ్య, మొత్తానికి నా టీవీ రిమోట్కి అయితే ప్రాణం వచ్చింది. అండ్ ఈ బ్యాటరీస్లో ఇంకొక మేజర్ డిఫరెన్స్ ఏంటి అంటే మనకి 2 types ఆఫ్ బ్యాటరీస్ ఉంటాయి కదా. ఈ కార్బన్ జింక్ బ్యాటరీస్ ఏంటంటే మనం ఎక్కువ డివైజెస్ కనెక్ట్ చేసుకుని యూజ్ చేసుకుంటాం చూడండి, ఇంటికి లైటింగ్స్ పెట్టడం అలాంటి కేసెస్లో ఏంటంటే అవి యూజ్ అవుతాయి. బట్ ఏంటంటే మనకి ఇలా పర్టికులర్ ఒక దానికి మనం యూజ్ చేస్తున్నప్పుడు లాంగ్ లాస్టింగ్గా ఉండాలంటే మనకి ఈ డ్యూరాసెల్ సెల్స్ అన్నవి బాగా అయితే వస్తాయండి, చాలా లాంగ్ లాస్టింగ్ అయితే ఉంటాయి. అండ్ ఈ బ్యాటరీస్ నుండి మనకి స్ట్రాంగ్ అవుట్పుట్ అయితే రాదండి, ఎకనామికల్గా ఉంటుంది అండ్ ఈజీ టు డిస్పోజ్ అండి. చూస్తున్నారు కదా, ఇందులో మనకి 2 sizes ఉన్నాయన్నమాట. AAA వచ్చేసరికి స్మాల్ బ్యాటరీస్, ఇవి వచ్చేసరికి AA, ఇవి కొంచెం బిగ్ సైజ్ వస్తాయి.
సో ఇలాగా మొత్తం మీద రీఫిల్ అయితే చేస్తాను అనమాట. సో మీరు కూడా జస్ట్ చెక్అవుట్ చేయాలనుకుంటే డెఫినెట్లీ చూడండి, డిస్క్రిప్షన్లో లింక్స్ అనేవి ఇస్తాను. జస్ట్ ఏంటంటే ఇది 22 రూపీస్, బట్ 2 times లాంగర్ లైఫ్ అయితే ఉంటుంది. సో తక్కువ ప్రైస్ ఉందని చెప్పి తీసుకున్నట్టయితే అది మిడ్లోనే అయిపోతాయి అనమాట. సో ఎక్కువ రోజులు యూజ్ చేయాలంటే డెఫినెట్లీ డ్యూరసెల్ అనేది ప్రిఫర్ చేయండి. ఇప్పటికీ కూడా వర్షం అలా పడుతూనే ఉంది. నేను వచ్చేసరికి నా కాఫీని అయితే ఎంజాయ్ చేస్తున్నాను అనమాట. ఎప్పుడో కానీ నాకు కాఫీ తాగాలని అనిపించదు, ఇలా చల్లగా ఉండేసరికి ఇప్పుడైతే ఇంట్రెస్ట్ వచ్చిందనమాట. అండ్ ఇప్పుడు వచ్చిన లేటెస్ట్ అప్డేట్ ఏంటంటే ఇప్పుడు పటవలు అయితే వెళ్ళబోతున్నాము. ఎందుకనంటే వాషింగ్ మిషన్ ఒకటైతే తీసుకున్నారు. సో దాని ఇన్స్టలేషన్ కోసం అయితే వస్తున్నారనమాట. సో మేము కూడా ఉంటే కొంచెం బెటర్గా ఉంటుంది కదా, అంటే ఎలా యూసేజ్ చేయాలి ఏంటి అన్నది మా దగ్గర చెప్పినట్టు ఉంటుంది. అండ్ అలాగే కర్రీస్ కూడా కొన్ని ప్రిపేర్ చేసుకొని తీసుకెళ్దామని అనుకుంటున్నాము. సో అది ప్లాన్ అనమాట. ఇప్పుడు కిచెన్లోకి వచ్చాను. సో పనిలో ఒక్కొక్కటిగా స్టార్ట్ చేసుకోవాలి. కాఫీని అయితే ఫుల్గా ఎంజాయ్ చేస్తాను. నేను వచ్చేసరికి కాఫీ చాలా స్ట్రాంగ్గా తాగుతాను అనమాట. కాఫీ పౌడర్ ఎక్కువ, షుగర్ అనేది చాలా తక్కువ వేసుకుని స్ట్రాంగ్ కాఫీని అయితే ఎంజాయ్ చేస్తున్నాను. ఈరోజు వంటలోకి వచ్చేస్తే నేను వచ్చేసరికి చామదుంపలు గుడ్లేసి పులుసు అయితే పెట్టబోతున్నాను. అండ్ అలాగే ఆలూ కుర్మా. ఎప్పుడు నాన్ వెజే వండుతుంది, ఈ రోజు ఎలా వండుతుంది అనుకుంటున్నారా? ఈసారి మా మావయ్య గారు అయితే నాన్ వెజ్ అస్సలు వద్దన్నారు. ప్రాన్స్ అయితే అస్సలు తినాలని కూడా అనుకోవట్లేదు. సో అందుకని ఆలూ కుర్మా అయితే చేయమన్నారనమాట. అందుకని ఆలూ కుర్మా అండ్ చామదుంపల గుడ్డు వచ్చేసరికి మా కోసం పులుసు అయితే పెడుతున్నాం. యాజ్ వెల్ అది కూడా తీసుకెళ్తాం అనమాట. ఇదిగోండి చూడండి, వీరు గారు ఎలా భయపెట్టేసారో చూడండి. హార్ట్ అటాక్ వచ్చేస్తే ఏం చేస్తావు? నువ్వు నాకన్నా పెద్ద మగాడు దేవాంశ్ ఉన్నాడే, నాకు తోడా. భయపడుతున్నా. మీరిద్దరూ కలిపి నన్ను భయపెడుతున్నారు. సో అదనమాట. సో వంట సెక్షన్లో ఇంకా మొదలెట్టాలి ఒక్కొక్కటిని. ఫస్ట్ ఇవి బాయిల్ చేసిన తర్వాత నెక్స్ట్ పొటాటోస్ అలాగా. నిద్రలో ఆడుంటే ఏంటది రాగాలేంటి చెప్పు, ఆ రాగాలేంటి చెప్పు. ముందు పులుసు అయితే పెట్టుకుంటున్నాను, దానికోసం ఎగ్స్ అయితే వేసిన. ఇవైతే ఫ్రై అయిపోయినాయి. అండ్ నెక్స్ట్ వచ్చేసరికి కొద్దిగా మెంతులు, ఆవాలు, జీలకర్ర అయితే వేసుకుని వేయించుకుంటున్నా. యాక్చువల్లీ నేను పులుసు ఎందుకు మళ్ళీ చూపిస్తున్నానంటే మా పెళ్ళైన కొత్తలో వచ్చేసరికి నాకు పులుసులు అస్సలు పెట్టడం వచ్చేది కాదు. వీరు గారికి ఏమో బాగా ఇష్టం, నాకేమో అసలు సెట్ అయ్యేది కాదనమాట. చాలా స్ట్రగుల్ అయ్యేదాన్ని, ఏవేవో రెసిపీస్ చూసేదాన్ని, మసాలాలు వేసి అవేసి పౌడర్లు వేసి చేసేదాన్ని. బట్ ఆ తర్వాత ఈ రెసిపీ వచ్చిన తర్వాత నాకు చాలా ఈజీ అయిపోయింది అనమాట. ఏమా అదిగోండి, ఇంకో వీడికి ఫుడ్ పెడుతున్నానా, అక్కడ వంట ఆగిపోయింది. ఇలా ఉంటది అనమాట మనతో. అంటే నా ఒక్కదానికనే కాదు, పాడేసాడు నా ఫోన్ని. మోస్ట్ ఆఫ్ ది మామ్స్ ఇది ఎక్స్పీరియన్స్ చేస్తూ ఉంటారు కదా, విజువల్గా చూస్తున్నారు అనమాట. ఇప్పుడైతే మాత్రం మీరు ఎందుకు అంత సీరియస్గా చూస్తున్నావు చెప్పు? అన్నం తినడం మానేసి. ఇందులోకి నేను ఆనియన్స్, మిర్చి, కరివేపాకు ఇవన్నీ వేసేస్తున్నా. ఇందులో ఉప్పు, కారం అండ్ పసుపు అయితే వేస్తున్నాను. సో వీటిని కొద్దిగా ఫ్రై చేసుకుంటే సరిపోతుంది. ఆనియన్ కూడా డార్క్ కలర్లోకి మారాల్సిన అవసరం లేదు. సో కొద్దిగా వేగిన తర్వాత నెక్స్ట్ చామదుంపలు వేస్తున్నాను. అండ్ నెక్స్ట్ ఎగ్స్. అండ్ మరో పక్కన ఆలు కుర్మాకి ప్రిపరేషన్ అయితే చేసుకుంటూ ఉన్నాను. దీన్ని ప్రత్యేకంగా నేను ఏం చూపించట్లేదు. మన పులుసు అయితే వేసేసాను. ఇందులో కొద్దిగా బెల్లం వేసుకుంటాను, పులుపు టేస్ట్ బ్యాలెన్స్ అవ్వడానికి. అండ్ కొత్తిమీర ఇలా పైన వేసేసి అలా వదిలేస్తాను అనమాట. ఉడికేసరికి మనకి మంచి స్మెల్ అండ్ టేస్ట్ రెండు వస్తాయి. ఓన్లీ థింగ్ ఏంటంటే కారం అన్నది చివరిలో వేసుకుంటే అంత బాగుండదు. ఏదైనా సరే ఉప్పు వరకు ఓకే, కానీ కారం ముందుగానే వేయించేస్తే అప్పుడు టేస్ట్ అనేది బాగుంటుంది. ఒక పక్కన ఆలు కుర్మా అయితే రెడీ అయిపోయింది. అండ్ ఈలోగా పులుసు చూసారా ఉడుకు పట్టేసింది. కాసేపు అలా ఉడికించుకుంటే సరిపోతుంది.
అండ్ ఈ ఎక్స్ట్రా డిష్ వచ్చేసరికి మిరియాల రసం. వీరు గారికి నేను పెట్టే మిరియాల రసం అంటే ఇష్టము. సో అందుకనే కంగారులో ఇది కూడా చేశాను. బట్ వీడియో అయితే నేను రికార్డ్ చేయలేకపోయాను. అండ్ ఇప్పుడైతే స్టార్ట్ అవ్వబోతున్నాం. ఫుల్ నిద్రమోహంతో అయితే ఉన్నాడు. అండ్ ఎస్ వీరు గారు వచ్చేసరికి సుశీలలో స్వీట్స్ అవి తీసుకోవడానికి అయితే వెళ్తున్నారు అనమాట. సో రెగ్యులర్గా ఇంకా ఎప్పుడు తీసుకున్నా సరే మేము సుశీలలోనే ఎక్కువ ప్రిఫర్ చేస్తాము. మేమైతే ఇంకా కార్లో వెయిట్ చేస్తూ ఉన్నాము. వర్షం అలా చుక్క పడతానే ఉంది. ఇంకా అసలు ఏం రెడీ అవ్వడానికి లేదు. మార్నింగ్ నుండి ఏంటంటే లక్కీ కొంచెం క్రాంకీగా ఉన్నాడు అని అనిపించింది. ప్రతిసారి ఇంకా అసలు ఆడుకోకుండా టీవీ చూపించిన చూడకుండా ఏంటో అలా ఏడుస్తూ దగ్గరే ఉన్నామన్నట్టు చేశాడు అనమాట ఈరోజు. లక్కీ అలా చూడు, ఇలా చూడు, స్క్రీన్ వైపు చూడు. బాబెవడు చూడు, బాబెవడు. సో అలా ఉంటుంది. మొత్తం మీద ఆ 3 వండేసరికి టైం దగ్గరగా 2 అయింది. మేము భోజనం చేసి ఇంకో 2:30కి బయలుదేరాం అనమాట. ఇప్పుడు వెళ్ళాలి. అండ్ అక్కడ టెక్నీషియన్ అయితే ఆల్రెడీ వచ్చేసారు వాషింగ్ మిషన్ దగ్గరికి. యాక్చువల్లీ ఆయన వచ్చేలోపు వెళ్దాం అని అనుకున్నాం కానీ అవ్వలేదు. చూసాడు అలా దిగిపోతున్నాడు కిందకి. దిగిపోయి నిల్చుని పోదామని ట్రైంగ్ అనమాట. వేసాడా బజ్జీ కనిపించలేదు. లేవా అంటే ఈ వెదర్ లో వేయకపోవడం ఉండదు కదా. అది కరెక్ట్. బజ్జీలు వేస్తుంటే దాంతో పాటు వేసేస్తారు. వెల్కమ్ టు పట్వల. వదిలేరమ్మా ఇప్పుడే. 3:30 వరకేనా స్కూల్? హాఫ్ డేస్ అంట. హాఫ్ డేస్ అంటే మధ్యాహ్నం అయిపోతుంది కదా. నువ్వు చేసిన స్కూల్ అదే కదా. ఏది పట్టుకెళ్ళిపో. అవునన్నా ఇది వేసి కలుపుతారు. ఇందులో పెట్టాలనుకుంటున్నాను, ఇందులో పెట్టాలి. ఇప్పుడు ఏది కలర్ లైట్ వెలుగుతుంది కదా, ఈ 2వ దాంట్లో పెడితేనే త్వరగా అవుతుంది. త్వరగా అవుతుంది 2వ దాంట్లో పెట్టాలి. కొత్త వాషింగ్ మిషన్ వచ్చేటప్పుడు ఓపెన్ అవుతుంది మనకి. ఆటో రిస్టార్ట్ ఏంటి ఎక్స్ట్రా లార్జ్ లింట్ ఫిల్టర్ అంట. కానీ ఏదైనా కొంచెం అడ్వాన్స్డే కదా మనం తీసుకున్నట్లు కదా, పాత అట్ల మీద. 6 years అయిపోతుందా, 5 years. మన మ్యారేజ్ ఎన్ని సంవత్సరాలు అయితే మన వాషింగ్ మిషన్ కూడా అన్ని ఇయర్స్ అన్నట్టే. ఆప్షన్స్ సెలెక్ట్ చేయడానికి కారణం చాలా సింపుల్గా ఉన్నాయి, ఎక్కువ లేకుండా కన్ఫ్యూజన్ లేకుండా ఉంటుంది. ఇప్పుడు మా అమ్మగారికి ఈజీగా అర్థమవుతుంది. ప్రోగ్రామ్స్ ఎక్స్ప్రెస్ హెవీ వచ్చి డెలికేట్స్ సింపుల్ గా ఉన్నాయి. వచ్చేసరికి వాటర్ దీన్నే ఫ్రెష్ చేస్తే ఇందులో వస్తుంది బకెట్లు ఎన్ని అనేది. కానీ మనం డిఫాల్ట్ గా ఇట్టేసి వెళ్ళిపోయాం అనుకో సరిపోతుంది. చెప్పు స్టార్టడా క్లీనింగ్ ఏంటి పడ్డది కింద అమ్మాయి చెప్పు చూద్దామా. క్లీనింగ్ చేస్తున్నా అమ్మ. లక్కీ చూడు అవుతున్నాడు ఏడు. మా అమ్మాయి ఇలా క్లీన్ చేస్తుంది, ఎప్పుడు చేయదు కదా ఇంటి దగ్గర. మన ఫ్రిడ్జ్ కి ఇలా చేయాల్సిన అవసరం లేదు. అయితే వారానికి ఒకసారి వచ్చినా చేసేద్దాం లేదండి. వారానికి ఒకసారి చేసుకుంటే ఇలా చేయాల్సిన అవసరం ఉండదు. అయిపోయిందా?
2.5 లీటర్స్ వాటర్ బాటిల్ మనకు ఫిట్ అవ్వట్లేదని ఎక్స్ట్రా తీసేస్తే సరిపోతాయి 2 బాటిల్. ఎంతసేపు నేను పడుకున్నాడు అలాగా? హాఫ్ అన్ అవర్ అవుతుందా? అదే పొజిషన్లో కదలకుండా మెదలకుండా. అండ్ రిఫ్రిజిరేటర్ ఆఫ్టర్ క్లీన్ అయితే చూపిస్తున్నాను, ఇందాక చూపించడం మర్చిపోయాను కదా. ఎస్, మొత్తం ఆల్ సెట్. లక్కీ ఏం చేస్తున్నావు? ఇలాగా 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 ఏం చేస్తున్నావు చూపించు. డాడీ ఫోటో చూస్తున్నావా? ఒరేయ్ ఇలా చూడు. ఎవరు చెప్పు చెప్పు. ఈ ఫోటోకి ఒక స్పెషాలిటీ అయితే ఉందండి. ఆగండి, లక్కీ చేతి. ఈ ఫోటోకి అయితే ఒక స్పెషాలిటీ ఉందండి. సో వీరు గారిని ఫస్ట్ టైం నేను చూసింది ఇదే ఫోటోలో, అదే స్పెషాలిటీ అనమాట. ఆ ఫోటోతోనే ఇప్పుడు లక్కీ ఆడుతున్నాడు. ఏ పోతుంది, ఇదిగోండి. ఇవను లాగేసుకున్నాడు బాబోయ్, కింద పడిపోయి మరి లాగేసుకుంటున్నాడు. చాలా రోజులకి సీరియల్స్ అయితే చూస్తున్నాం, ఈసారి లక్కీ నేను కలిసి అయితే చూస్తున్నాం. పైన నాలుగు కింద ఎన్ని వచ్చినాయి? ఈరోజు ఎవరెవరికి హాయ్ విష్ చేస్తున్నానంటే రుద్రమదేవి, దీప్తి, వాళ్ళ బాబు హితేష్, సుధారాణి, రాజీ, శివ, మౌనికా దాస్, తోట దివ్య, ప్రేమ, వాళ్ళ బాబు జైనిత్, దీపిక, వాళ్ళ బాబు ధృత్విక్, కృష్ణవేణి, సుకన్య, ప్రీతి, కుసుమ, సునీత, అనిల్ దీపు అండ్ వాళ్ళ పాప రియా. మీ అందరికీ కూడా వెరీ బిగ్ హాయ్. మీరు కూడా ఇలా విష్ చేయించుకోవాలనుకున్నట్టయితే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అదే ఏం చేస్తున్నారు ఇద్దరునే? అయ్యో బాయ్. అటు చూడరా, బాయ్ చెప్పరా, బాయ్ చెప్పరా. ఇంటికి వచ్చేసరికి టైం 9:30 అయ్యింది. కొంచెం లేటే అయిపోయింది అనమాట. అండ్ ఇప్పుడు వచ్చేసరికి ఏంటంటే ఇందాక కొద్దిగా రైస్ తిన్నాం కదా, ఇప్పుడు ఆన్ ది వే వస్తే ఏం చేసామంటే బిర్యానీ అయితే తెచ్చుకున్నాము. ఆల్రెడీ ముందు వ్లాగ్లో నేను చెప్పాను కదా, నాకు ఎందుకో మామూలు రైస్తో చేసిన బిర్యానీ తినాలనిపిస్తుంది అని చెప్పి సండే నేను ట్రై చేశాను, కానీ ఫ్రాంక్లీ ఆ బిర్యానీ డిజాస్టర్స్ అనమాట. సో ఆడ ఏం సరిపోలేదో తెలియదు, కానీ బిర్యానీ అయితే అంత టేస్టీగా అనిపించలేదు. దిస్ ఇస్ ద బిర్యానీ. చిన్నప్పుడు ఈ రైస్తోనే కదా బిర్యానీ తీసుకొచ్చేవారు, తర్వాత బాస్మతి రైస్. ఎందుకో నాకు ఇదే తినాలని అనిపిస్తా ఉందన్నమాట. రాజమండ్రి వెళ్ళిన దగ్గర నుండి అక్కడ పండలపాక అప్పారావు బిర్యానీ అని చెప్పేసి నన్ను టెంప్ట్ చేసి అక్కడి నుండి నేను ఫిక్స్ అయిపోయాను. ఈరోజు వ్లాగ్ని అయితే ఎంజాయ్ చేశారా? అయితే వీడియోని అయితే లైక్ చేయండి. అండ్ నెక్స్ట్ మళ్ళీ ఇంకొక వ్లాగ్తో అయితే కలుసుకుందాం.